హాయ్ వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు తెలంగాణ యంగ్ ఫార్మర్ యూట్యూబ్ ఛానల్. మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయనట్లయితే సబ్స్క్రైబ్ చేయండి. మన ఛానల్లో వెహికల్కి సంబంధించిన వీడియోలు అయితే చేయడం జరుగుతుంది. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి, ఎందుకంటే నేను చేసే ప్రతి వీడియో మీకైతే నోటిఫికేషన్ ద్వారా రావడం జరుగుతుంది. ఈరోజైతే మన ఛానల్కి స్వరాజ్ 735 FE అయితే సేల్కి అయితే రావడం జరిగింది. దీని యొక్క మోడల్ చూసుకున్నట్లయితే 2008. ఇంజన్ అయితే మంచి కండిషన్లో ఉంది. సింగిల్ ఓనర్ వెహికలే. ఆల్ పేపర్స్ అయితే అవైలబుల్గా లేవని ఓనర్ అయితే చెప్తున్నాడు. అలాగే రన్నింగ్ వెహికలే, ఎలాంటి రిపేర్ అయితే లేదు. ట్రాక్టర్ అయితే మంచి కండిషన్లో ఉంది. దీని యొక్క బ్యాక్ టైర్లు చూసుకున్నట్లయితే మనకైతే ఫోటోలు అయితే క్లియర్గా కనిపిస్తుంది. 70% అయితే ఉన్నాయి, మనకి క్లియర్గా అయితే కనిపిస్తుంది. ఎటువంటి రిపేర్ లేదని ఓనర్ అయితే చెప్తున్నాడు. ఇంకా ఈ వెహికల్ యొక్క పూర్తి వివరాలు కావాలంటే ఓనర్కి అయితే కాల్ చేసి తెలుసుకొని, దయచేసి ఎవరు కూడా ఆన్లైన్ పేమెంట్ అయితే చేయవద్దు. అలాగే టైంపాస్కి అయితే ఎవరు కాల్ చేయవద్దు. ఎవరికైనా ఇంట్రెస్ట్ ఉండి వెహికల్ని కొనదలుచుకుంటే వెహికల్ దగ్గరికి వెళ్ళి ఆల్ క్లియర్గా ఉంటేనే అప్పుడే కొనుగోలు చేయండి. దయచేసి ఎవరు కూడా ఆన్లైన్ పేమెంట్ అయితే అస్సలు చేయవద్దు. వెహికల్ దగ్గరికి వెళ్ళి ఆల్ క్లియర్గా ఉంటేనే అప్పుడే కొనుగోలు చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ ఛానల్. డోంట్ ఫర్గెట్ సబ్స్క్రైబ్ అవర్ ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ఈ వెహికల్ యొక్క ప్రైజ్ వచ్చేసి ఓనర్ ఏం చెప్తున్నాడంటే 1,20,000 అయితే చెప్తున్నాడు. ఈ వెహికల్ యొక్క లొకేషన్ వచ్చేసి ఆంధ్రప్రదేశ్.